대한민국 경제 발전의 신화, 정주영 회장의 명언. 이봐 해봤어? 도전 정신을 강조하는 명언입니다. 정주영 회장의 실패를 두려워하지 않고 도전하는 모습을 보여주는 명언입니다. 모든 일은 가능하다고 생각하는 사람만이 해낼 수 있다. 불가능을 가능으로 바꾸는 신념을 강조하는 명언입니다. 불가능한 상황에서도 포기하지 않고 해결책을 찾는 모습을 본받아야 합니다. 길이 없으면 길을 찾아라. 찾아도 없으면 길을 닦아 나가야 한다. 개척 정신을 강조하는 명언입니다. 어려운 상황에서도 굴하지 않고 새로운 길을 찾아 나갔던 모습을 기억해야 합니다. 다음 명언으로 찾아뵙겠습니다. 잘 보셨다면 좋아요와 구독 부탁드립니다.